옛날 옛적 기침이 깊어지면 조선의 의원들은 약부터 찾지 않았습니다. 그 대신 이 한 알의 배를 조심스레 씻어 밥상에 올릴 준비를 했지요. 배는 폐를 적시고 거친 숨을 부드럽게 합니다. 여기에 생강을 얹으면 찬 기운은 물러가고 속은 따뜻해집니다. 불은 새지 않게, 김은 은근하게, 조급함은 내려놓고 배가 스스로 익어갈 시간을 기다립니다. 이렇게 완성된 배숙 한 그릇, 약보다 먼저 먹인 음식, 그것이 조선의 식치였습니다. 기침은 입에서 나오지만 다스림은 밥상에서 시작됩니다.